আসসালামু আলাইকুম, আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আইজ নতুন আরোকটা ভিডিও লইয়া আপনারার সামনে আইলাম। আশা করি আমার ভিডিওটা আপনারার গেছে ভালা লাগবো। আমার ভিডিওটা আপনারা দেখউক্কা। আইজ আপনারার সামনে লইয়া আইলাম উরি আর লতা দিয়া একটা হুটকির একটা তরকারি, আর বড়ই টেঙ্গা দিয়া একটা তরকারি আছে। তে আমি আশা কররাম আপনারার গেছে আমার ভিডিও ভালা লাগবো। আপনারা একটা লাইক দিবা, আর লাইক দিয়া আমার ভিডিওটা আপনারা দেখবা। আর অউ হান্ডির মাঝে আপনারা দেখছইন আমি পিয়াইজ দিয়া, আর পিয়াইজরে আমি টানাই দিছি। আর ই হান্ডি বইছি আমি হুটকির তরকারি রানবার লাগি। দেখতা পাররা আমি পিয়াইজ ভালাটিকে টানাইছি, আর পিয়াইজ ভালাটিকে না টানাইলে আবার পিয়াইজর একটা গন্ধ করে, এর লাগি আমি পিয়াইজ ভালাটিকে টানাইলাম। আর এরপরে আমি দিলাইমু হলুদ আর লবণ, মরিচ, অতা দিলাইমু। আপনারা আমার ভিডিও দেখউক্কা, দেখতা পাররা আমি দিলাইছি। পিয়াইজ বেশি টানি গেছে, এর লাগি আমি সামান্য পানি আমি দিলাম। পানি দিয়া আর থুড়া সময় লাড়িয়া আর ভালাটিকে মজাইয়া এরপরে দেখবা আমি উরি দিলাইমু। আর উরি আর লতা, ইতা ফ্রোজেন লতা। অউ আপনারা দেখতা পাররা উরি, লতা আর গার্ডেনর সামান্য পাতা আমি দিছি। লাই পাতা আইনা, গার্ডেন থাকি তুলিয়া আইনা, আর লাই পাতাও দিলাইছি। আর হুটকিও দেখতা পাররা আমি সাইডে দিয়া আর ধইয়া আর আমি রাখিলাইছি। আইজ আমার চ্যানেলো যদি নতুন অইয়া থাকইন, আমার ভিডিওটা দেখার পরে আপনারা প্লিজ সাবস্ক্রাইব করবা। আর আপনারা অনেকে করিলাইছইন, আপনারা সকলরে অসংখ্য ধন্যবাদ। আর রোজা গেছে মানে হুটকি মানে কুনু তরকারি বানাইছি না, আখতা ভালা লাগলো কই লতা আর উরি দিয়া একটা তরকারি বানাই, ভালা লাগবো। অনেক দিনর মাঝে হুটকি তরকারি খাইছি না। তে আলহামদুলিল্লাহ, তরকারিটা অনেক বেশি মজা অইছে। আপনারাও অলা বানাইবা আর বানাইয়া আপনারা খাইবা। অউ সাইডে দি আপনারারে দেখাইরাম আমি, ইটা অইলো গিয়া ফুটির হুটকি, আর ইটা বাংলাদেশর আতও রাখে। তে আমি অউটারে ভালাটিকে ধইয়া আর আমি এক কট্টার মাঝে রাখছি। আর অউ সাইডে দেখতা পাররা টেঙ্গার লাগি একটা হান্ডি আমি বইছি। আর হান্ডির মাঝে আমি দিলাইছি, তেলও দিলাইছি, পরিমাণ মতো তেল দিলাইছি। আর টেঙ্গার মাঝে বেশি আবার তেল লাগে না। তে আমি তেল দিয়া আর রসুন আমি সামান্য ছেঁচিয়া আর রসুন দিলাইছি, দুই কোড়ার মতন রসুন আমি দিলাইছি। টেঙ্গা তরকারির মাঝে রসুন দিলে ভালা লাগে, আলাদা একটা ঘ্রাণ করে। আর রসুনরে কেউ কেউ চাইলে কাইট্টাও দিলাইতা পারবা, সমানও কাইট্টা আর ছেঁচিয়া দিলাইলে ইটা সমানও এক লাখান। আর এখন দেখতা পাররা আমি রসুন দিয়া আর রসুনরে সামান্য আমি ব্রাউনর মতন আমি করি দিলাম। আর এরপরে দেখতা পাররা আমি দিলাইছি পিয়াইজ কুচিয়া, পিয়াইজ রাখছিলাম, আর অউ পিয়াইজ দিলাইছি। আর পিয়াইজ আর আদা যদি কুটা অয়, তে তরকারি রানতে একবারে ইজি অয়। চিকেন বা মিটর তরকারি আদা দিতে অইলে একবারে ইজি অই যায়। আজকে আমার তরকারি রানতে বাক্কা ইজি অই গেছে। আমি পিয়াইজ ইটা আমি কুচিয়া রাখিলাইছলাম আলাদা। পিয়াইজরে আমি গুড়িয়া রাখিলাইরাম, আর অউ সাইডে দি আমি উরি আমি আপনারারে দেখাইরাম। আর উরি দিয়া ভালাটিকে আমি মজাই দিছি, আর এখন আমি মাছ আমি দিলাইমু। মাছ দিয়া আর দেখতা পাররা আমি হুটকি দিলাইছি। আর হুটকি দিয়া আরও থুড়া মজাইয়া এরপরে আমি শিরানি দিলাইমু। আর যে কুনু জাতি হুটকির তরকারির মাঝে লতা জাতি, কুনু জাতি হুটকির মাঝে আমার গেছে ভালা লাগে নাগামরিচ দিলে ভালা লাগে। তে আমার গেছে ফ্রোজেন করা নাগামরিচ আছে গার্ডেনর, আমি গার্ডেনর ফ্রোজেন করিয়া রাখছিলাম। তে আমার গেছে নাগামরিচ আছে, আমি একটা নাগামরিচ আমি আস্তা দিলাইমু। কাইট্টা দিলে ঝাল একটু বেশি অই যায়, এর লাগি আমি কাইট্টা দেই না, অলা আস্তা আমি দিলাই। আমি আপনারারে দেখাইরাম, আমি একটা নাগামরিচ দিছি। আর ইটা অইলো গিয়া নিজর গার্ডেনর নাগামরিচ, দেখতা পাররা বাংলাদেশি নাগামরিচ আমি দিছি। আর এখন আমি গুড়িয়া আমি দিলাইমু, আর ধরুক্কা 10-15 মিনিট ভালা টিকে আমি জাল দিলাইমু। আর জাল দেওয়ার পরে আমার তরকারিটা অই যাইবো। আর অউ সাইডেদি আমি আপনারারে দেখাইরাম, টেঙ্গার লাগি পিয়াইজ দিছলাম, আর পিয়াইজরে আমি ভালা টিকে গুড়িয়া রাখি দিছলাম। আর এখন আমি থুড়া সময় লাড়িয়া আর আমার পিয়াইজটা টানি যার, আর এরপরে আমি দিলাইমু হলুদ আর মরিচ আর সামান্য ধনিয়া পাউডার। টেঙ্গা তরকারির মাঝে বেশি মানে স্পাইস দেওয়া লাগে না, আমি পাতলার মাঝে টেঙ্গা তরকারির মাঝে স্পাইস দিলে ভালা অয়। দেখতা পাররা আমি সামান্য দিলাইছি, এর বাদে লবণও এর মাঝে দিলাইছি। ভালা টিকে স্পাইসরে মজাইয়া, আর এরপরে আমি দিলাইরাম মাছ, আমি দিলাইরাম। আর ইটা মাছ অইলো মিরকা মাছ, কল্লা দিয়া, কল্লাও দিছি, মাছও দিছি। আর সকলটা মিক্স করিয়া তরকারি রানলে আমার কাছে ভালা লাগে। আর অউ দেখতা পাররা আমি মাছ আমি দিলাইছি। আর থুড়া মজাইয়া এরপরে আমি দিলাইমু বড়ই দিলাইমু। দেখতা পাররা বড়ই দিছি, আর আমড়া দিছি, তিনটা অইবো আমড়া দিছি। সকলটা দিয়া মিক্স করিয়া তরকারি রানলে আর কি ভালা লাগে। তো দেখতা পাররা আমি দুইটা দিছি, টেঙ্গা আর বড়ই। অউ সাইডেদি আমি লতা তরকারি আপনারারে দেখাইরাম, এখনো অইছে না, আরো থুড়া সময় জাল দেওয়া লাগবো। আর অউ সাইডেদি আমি আপনারারে দেখাইরাম, আমি মাছ দিছলাম আর বড়ই দিছলাম, তে বড়ইও ভালা টিকে মজাই দিছি, মাছও মজাই দিছি। এরপরে আমি পানি দিলাইমু। দেখতা পাররা আমি একটু বলাইয়া আমি দিছি। টেঙ্গা তরকারির মাঝে বাখরা পাতা একটু বলন অইলে ভালা লাগে। দেখতা পাররা আমি পানি আমি দিলাইছি। আর পানি দিয়া আরো ধরুক্কা 10-15 মিনিট ভালা টিকে জাল অইবো। আর লবণ আমি চেক করিয়া দেখমু ঠিক আছে নি। আর এরপর আমার তরকারিটা আমি লামাইলিমু। দুইওটা তরকারি আমার অই যিবো, আপনারা দেখতা পারবা তরকারির কালারটা কিলা অইছে, আমি আপনারারে দেখাইমু। আর আইজ আমার চ্যানেলো যদি নতুন অইয়া থাকইন, আমার ভিডিওটা দেখার পরে আপনারা প্লিজ সাবস্ক্রাইব করবা। আপনারা অনেকে করিলাইছইন, আপনারা সকলরে অসংখ্য ধন্যবাদ। আর একটা লাইক দিতে আপনারা ভুলবা না, আর কমেন্ট করবা আপনারা। আর আমি যে কুনু হুটকি শিরার মাঝে আমি রসুনরে থুড়া ছেইচা দেই, তে আমি উরির মাঝে থুড়া রসুন আমি ছেইচা দিছি, আর দিছি আমি টেঙ্গা তরকারির মাঝেও আমি রসুন থুড়া ছেইচা দিছি। আপনারা চাইলে আপনারা দিবা। আর তরকারিটার মাঝে টেঙ্গা বা উরি হুটকির তরকারির মাঝে রসুন দিলে আমার গেছে অনেক ভালা লাগে। দেখতা পাররা আমার তরকারিটা নিলে অই যার, আমি আপনারারে দেখাইমু। আর এখন আমি ক্যামেরা অফ করিলাইছি থুড়া সময় লাগি। আর 10-15 মিনিট আমি, আর এখন আপনারা দেখতা পাররা আমার তরকারিটার কালারটা কিলা অইছে, আমি আপনারারে দেখাইরাম, অনেক সুন্দর অইছে। আর আপনারা চাইলে আপনারা অলা হুটকি তরকারি বানাইবা। আর অউ সাইডেদি দেখাইরাম আমি আপনারারে টেঙ্গা। আর টেঙ্গার মাঝে বেলফইও দিছি, বড়ইর টেঙ্গাও দিছি। তে দুইওটা মিক্স করিয়া রানলে তরকারি অনেক বেশি ভালা লাগে, খাইতে যে ভালা লাগে। আপনারা অলা বানাইয়া খাইবা। আর আমার ভিডিও আপনারা যদি ভালা লাগে, আপনারা একটা লাইক দিবা, কমেন্ট করবা, আর আমার ফুল ভিডিওটা আপনারা দেখবা। আর এখন আমি আপনারারে দেখাইরাম, আমি ঈদর সময় গেছলাম, আমি শপো গেছলাম, কাপড়র শপর মাঝে আমার ফুরির লাগি একটা সেট আনবার লাগি। তে আমি সামান্য ভিডিও করি আনছি আপনারার লাগি, দেখতা পাররা। আমার ছোট ফুরি আনিলাইছিল, অনলাইন থাকি একটা কাপড় আনিলাইছিল। তে যে কালার কইছে আর যে কালার মানে তাই অর্ডার দিছে, ই কালার না দিয়া অন্য কালার দিলাইছে। তে একটা তাই ঈদর দিন আর ফিনছে না, ফিনছে না। এর বাদে আমি শপ থাকি গিয়া একটা কিনিয়া আইনা দিলাম তাইরে, এরপরে তাই ফিনলো। আমার ভিডিওটা অখনো শেষ অই যার। আপনারা যারা আমার ভিডিও শুরু থাকি শেষ পর্যন্ত দেখছইন, আপনারা সকলরে অসংখ্য ধন্যবাদ। আগামী ভিডিও দেখার আমন্ত্রণ জানাইয়া আমি আজকের মতো আপনারার গেছ থাকি বিদায় নিরামগি। আপনারা সকল ভালা থাকবা। আসসালামু আলাইকুম।